Game of Teens. กำลังกลับไปจุดที่เรียกว่าพลังงานเข้ามาหรือยัง เหนื่อย เนี่ยเรามีแต่อะไรที่แบบเปลืองเวลา รู้สึกหดหู่มากเลยตอนเนี้ย ทำไงอะ ไม่รู้เหมือนมีเมฆดำอยู่ เหมือนจะแพ้ เหมือนจะแพ้ พี่ขับเร็วกว่านี้ได้ไหมครับ พี่กันไม่ยอมว่ะ ถ้าหัวหน้าทีมเราฮึดสู้เราต้องฮึดสู้ไว้พี่ ได้ ซิ่งไปเลยครับผม นี่เราจะแพ้แล้วจริงๆอะเนี่ย หนูว่าเราอาจจะเป็นเหมือนแบบทีมที่ไมเคิลตอนเทปแรกก็ได้ที่แบบอยู่ๆแบบคนขับรถก็ไปเติมน้ำมันอะไรเงี้ย จริงเหรอ ทำไมอะ อุปสรรค อ้าว เข้าผิด อ้าว เฮ้ย จริงปะเนี่ย โอ้โห เข้าผิดทาง ปล่อยให้วิ่งทางนี้ได้ไหม ลงเดินได้ไหม ลงเดินได้ไหมครับ ลงเดินใกล้กว่าไหม ลงเดินใกล้กว่าไหม จริงๆ เดินได้ไหมครับ ไกลมากเขาบอก โอ้โห เนี่ยไม่ใช่ดวงแล้ว โอ้ my god ต่อให้ ไป ทีมเราค่ะทีม ศูนย์ มา พัทยาปาร์ค เติมความสดชื่นให้หัวใจยังเด็ก ไปเล่นเครื่องเล่นให้ครบ 3 ชนิด แล้วค่อยไปต่อ ไม่ใช่สามนี้แน่นอน เอาครับ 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 ไปค่ะ มาละ หิวข้าวแล้วฮะ โอ้ มันเหมือนตัวลอยจะลอย ใช่ ไป น้องๆ ผมว่าโอเคอะ มันลอยอะพี่ มันลอย ตอนนี้เราอยู่ข้างบนทาวเวอร์แล้วค่ะ ใช่ค่ะ ชั้นที่ 56 56 น่ากลัวมาก เดี๋ยวจะแพนกล้องไปให้ดูว่าน่ากลัวขนาดไหน โอ้ my god เป็นแนวที่ดิ่งมาก ก็เลยลงเร็วนิดนึง คือกระเช้านี้จะดิ่งกว่า ดิ่งกว่าก็จะลงเร็วนิดนึง ก็เลยติดเดิน นึกว่าเป็นแบบนั่งกลมๆ อ่ะ หนูนึกว่าเป็นนั่งแบบมีกระจกอ่ะ เดี๋ยวแพ้นะ มันได้มาแล้วเหรอ ถ้าได้อย่าไม่ได้เว้ย เร็วมาเร็ว เบลลูก เบล โอ้ my god ให้กำลังใจ นึกถึงคุณพ่อคุณแม่ นิดเดียว เร็วไปด้วยกันพร้อมกัน พี่มันเกินไปเปล่า ไปไปพร้อม ลงไปชนะแล้ว พี่หนูว่ามันเกินไปจริงๆเว้ย ไหวเปล่า นี่คุณก็แพ้ดิ แพ้เหรอ เบลงั้นตา เร็ว พี่มันดูมัน เฮ้ย เราไปลงอันนั้นเร็ว คนเยอะ อย่าไปมอง มองหน้าไว้ มองที่เหล็ก พร้อมครับ พร้อมมาก จริงๆ ก็ไม่อยากจะทำร้ายน้องหรอก แต่ว่ามันต้องฝั่งเกมแล้ว ใช่ครับ สองฝั่งพร้อมกันเลยครับ โยนขาลงไปเลยครับ โยนขาลงไปเลย ปล่อยมือได้เลย ครับ ครับ โอเค ไป พร้อมไหมครับ พร้อมครับ หนึ่ง สอง เอ้า ไปดิ เอ้า เขาอะถ้าเขาปลอดภัยแสดงว่าเราปลอดภัยกว่าเว้ย จับนี่ไว้กอดไว้ รัดแล้ว พี่หนูไม่ไหวแล้ว พี่หนูขอลง ก็ไม่ไหวแล้ว ไม่ไหวแล้วจริง พี่หนูขอลง โอ้โห โอ๊ย โอ๊ย หนูยอมกากเลยพูดเลยอะ ตอนแรกก็กากไปแล้ว เจอนี่แบบโอ้โห ลูเซอร์เลยว่ะพี่ เป็นความรู้สึกที่แบบ พี่ มันคือเหมือนแบบสูงสุดของชีวิตแล้วอะ มันสูงจริง ชีวิตไม่มีอะไรมากหรอกเว้ย กลัว ใจปะ ไปเลยนะ ไปเลย เอาบอกพี่ ไปเลยครับ Let's go. เบาๆ น่ารัก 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 เย้ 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 อันนี้เบาอ่ะเนี่ย นี่ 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 อันนี้เบาอ่ะเนี่ย เอ้ย เบา โอ้ หมดเลยอ่ะ ไม่ได้นะ เบาๆ น่ารัก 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 น่ารักมากๆ โอ้โห หมุนเชียวตอนเนี้ย ขึ้นรถกันเถอะ เราภารกิจเสร็จแล้ว เราก็ เอาไปขึ้นรถกลับบ้าน เชิญครับ ครับผม ตอนนี้เราก็เล่นหมดไปแล้ว 3 เครื่องเล่นนะครับ มีทาวเวอร์ช็อต รถไฟเหาะ แล้วก็รถซิ่ง ที่ผมโดนหลอกว่าเป็นม้าหมุนนะฮะ รถซิ่งนี่เวียนหัวสุดเลยครับ ผมบอกเลย กระแทกเลยครับ ตอนนี้มึนกับรถซิ่งมาก อยากจะเล่นม้าหมุนได้เล่นรถซิ่งนะฮะ อันเราไปกันต่อดีกว่า ไม่ Let's go. ทำไมมันไกลจังวะ ใจเย็น ใจเย็น เฮ้ย เฮ้ย นี่รถตู้คันนั้นปะ อ๋อ ไม่ใช่ ขอรถตู้คันนั้นสีขาว ไม่ใช่ ใครก็ ไปเจาะยางเลย งั้นเราลงไปเราต้องรีบไปหาธง ใช่ นี่ชุดผมพร้อมแล้วเนี่ย ถึงแล้ว ไม่มีรถตู้ ไม่มี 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 เรามีทั้งหมด 4 คัน เรามีทั้งหมด 4 คัน อ้าว เฮ้ย สอง นี่คันนี้คันที่ 3 เออ เขาไปซ่อนอยู่ที่ไหน อีกทีมนึงมาหรือยังครับ ข้างบนไม่มีใคร อุ๊ย ต้อง ไม่มี พี่น้องไม่รู้แล้วว่าไม่มี ที่นี่มีโรงแรมไหมครับ เราเปิดห้องนอนกันก่อนได้ไหมครับ ได้ไหมเอ่ย นี่เหรอ นี่เหรอ คันนี้เหรอ ไหน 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 แล้ว ใช่ ใช่ เราขอดูพฤติกรรมเขาหน่อยสิว่า เออ เขาจะยังไง เขาเห็นเราเปล่าอ่ะ เขาเห็นปะ เฮ้ย เดี๋ยวกันไปบนแล้วกัน ใช่ ไม่ใช่ เฮ้ย ไม่ต้องหาแล้ว โอ้ เอามาแล้วเหรอ เออ รอตั้งนานอ่ะ ทำไมถึงเช้าจังเลยอะครับ นวดเท้ามา ไปนวดเท้ามา โอ้ คุณทำกิจกรรมอะไรบ้างเนี่ย ผมอยากรู้ ไหนๆ ทำอะไรบ้าง ฮะ คุณเล่ามา คุณทำอะไรบ้าง ทีมที่ชนะนะครับผม อันดับแรกเนี่ย เราไปที่ป้ายพัทยาซิตี้ ครับ เราขึ้นไปข้างบน แล้วไปถ่ายรูปร่วมกับพัทยาซิตี้ แล้วก็ แล้วก็ให้ถ่ายรูปเหรอ ใช่ จริงปะเนี่ย โอ้โห ไม่ คุณดูภารกิจที่ 2 ก่อน ทำอะไรครับ ภารกิจที่ 2 ของเราเนี่ย ไปพัทยาพาร์ค แล้ว แล้ว มีความสุขอยู่นิดหน่อย แล้วก็ไปถึงปุ๊บ ผู้จัดการไม่อยู่ ไปกินข้าว ต้องรอ 10 นาทีครับผม พอรอเนี่ย ไม่อยากเสียเวลา เรารู้สึกว่า เฮ้ย เราจะปล่อยให้ 10 นาที มันเสียไร้ประโยชน์ไปไม่ได้ครับ เราก็เลยวิ่งไปหาจอมเทียน ถูกต้อง หลังจากนั้นเนี่ย เราก็ไปเล่นพาราชูตกัน โดยให้เล่น 2 คน ทีมเราก็แมนๆ อยู่แล้ว ให้ผู้หญิงเล่น หลังจากที่เรากลับมาจากพาราชูตแล้ว เราก็ไปที่พัทยาพาร์ค ขึ้นไปข้างบน วิ่งกลับ หอสูงสุดนะครับผม อ่ะ หลังจากนั้นนะครับผม เราก็ ขึ้นไปโหนสลิง โหนสลิงลงมาครับ นี่ภารกิจของพวกคุณดูไม่เห็นต้องรออะไรเลย ผมรอผู้จัดการไงครับ ผมรอการฉี่ประมาณสองรอบอ่ะ คุณต้องลองดูพวกผมก่อน อ่ะ ผมอยากฟัง โอ้โห ลิลลี่นี่ไปถึงปุ๊บเราวิ่งขึ้นไปเร็วมากที่จะไปว่า เล่นด้านนี้สิ เล่นด้านนี้สิ เข้าไปปุ๊บต้องไปฟังผี ฟังผีพูดอีก ฟังผีพูด ผี เล่าเรื่องเล่าประวัติอะไรเงี้ย ผีก็ใจร้ายเนาะ ผีพูดอย่างนี้เลย อ่ะ ฟังก่อน ฟังก่อน เร็วหน่อยเฮ้ย เร็วเร็ว พี่บอกฟังก่อน น่าสงสารไหมคะพี่คนเนี้ย ถึงพัทยาสาย 2 ฮะ วิ่งไปเลย เขาบอกเปิดแผ่นป้ายมาปุ๊บ หาร้านนวด 20 นาที เอ้ย ร้านนวดไปนวด 20 นาที เนี่ย ขอถามความรู้สึกที่ เราสวนกัน เราสวนกันหน่อย ถึงไหนแล้วครับ เขากลับ เอ้ย เอ้ย ใช่ ใช่ โอ้โห โห ต่อหน้าต่อตา รถเขาเว้ย เอ้า โอ้โห โอ้ เอ้ย รู้สึกยังไงบ้าง รู้สึกยังไงบ้าง ตอนแรกผมปลงแล้ว ตอนแรกผมบอกกันแล้วว่าแบบมันต้องเป็นไป ต้องเป็นไป คุณไม่คิดเหรอว่าพวกเราอาจจะเพิ่งจบเกมที่สองแล้วอะ ผมรู้สึกว่ามันก็เป็นแค่เรื่องของกรรมเก่าแค่นั้นแหละ ครับผมครับ กรรมเก่าครับผม ครับผม แต่กรรมเก่าก็คือกรรมเก่านะครับผม ทีมแพ้ก็คือทีมแพ้ อยากรู้บทลงโทษไหมครับ บทลงโทษ ทีมแพ้จะต้องเข้าร่วมโชว์อันแสนจะโด่งดังประจำเมือง ทิฟฟานี่โชว์พัทยา จะสวยแสบซ่าขนาดไหน รอชมกันได้เลยนะจ๊ะตัวเธอ แต่อันเนี้ยคือแต่งเต็ม แต่งจริง โชว์จริง ขึ้นจริง เอาเป็นว่าเลยเสียเวลา เราไปดู เชิญพวกคุณไปแต่งตัวเลยดีกว่า ไปครับ เชิญเลยค่ะ ไปครับ คนแต่งหน้าไปแล้วเสร็จคนหนึ่ง ไหนดูซิ อุ้ย อุ้ยตาย อุ้ยแต่แล้ว ความสามารถพิเศษคือสูดจมูกเข้าไปได้เว้ย ไป หนึ่ง สอง สาม สี่ ห้า หก เจ็ด แปด หนึ่ง หนึ่ง สอง สาม สี่ Game of Teams.